প্রিয় বন্ধুরা, আপনারা কিতা কররা, ভালা আছইন নি সব? আল্লাহর রহমতে আমি আজকে বেশ ভালা আছি। আপনারারে হয়তো 2 দিন অই গেছে লাইভ দিতাম পারছি না, কারণ অপারেশন অওয়ার কথা আছিল সোমবারে। সোমবারে অপারেশন অইছে না, আমার আগে বড় একটা অপারেশন পড়ি গেছে, যার কারণে টাইমে কাভার অইছে না। গতকালকে ছুটি আছিল, সরকারি ছুটি, এর লাগি অইছে না। আর আজকে বুধবার সকালে ফার্স্ট টাইমে অপারেশন অইছে ইনশাল্লাহ। 8:30টার সময় ঢুকানি অইছে, প্রায় 1টা 1:30টার দিকে অপারেশন করতে বার করা অইছে। প্রায় 4.5 ঘন্টা, 5 ঘন্টা লাগছে অপারেশনে। তো ইনশাল্লাহ এখন মোটামুটি অপারেশন ভালা অইছে আল্লাহর রহমতে, মহান আল্লাহ রাব্বুল আলামিনের অশেষ মেহেরবানিতে। এখন শুধু আপনারা দোয়া করবা যে আল্লাহ তাআলা যেন তাড়াতাড়ি সুস্থ করি দেইন। রূপালী আলী লেখছইন, "How your brother?" Thank you. আপনারা এই ভিডিওটা শেয়ার করবা। আল্লাহর রহমতে আজকের যে অপারেশনটা, বড় অপারেশন অইছে, এই যে আমরা দেখেন। সব কথার শেষে কথা হইল মহান আল্লাহ রাব্বুল আলামিনের অশেষ মেহেরবানি এবং আপনারার দোয়া আছে বিধায় আল্লাহ এই পর্যন্ত রাখছইন। নাইলে যে দুর্ঘটনা ঘটছে, দুর্ঘটনা অনেক বড় আছিল। আর মাশাআল্লাহ, এখানেও আল্লাহর রহমতে সিলেটের মেজর উসমানী মেডিকেলর কর্মকর্তা যারা আছইন, যারা দায়িত্বশীল আছইন, তারা খুবই সহযোগিতা এবং খুবই ভালোবাসা দিরা। আসলে তারার এই ভালোবাসার ঋণ শোধ করার মতো নায়। যতটুকু তারা কররা, একদম নিজর মানুষ হিসাবে অতটুকু কররা, কোনো কিছু কমতি নাই। ইনশাআল্লাহ, আপনারার দোয়া এবং মানুষর ভালোবাসা, মহান আল্লাহ রাব্বুল আলামিনের মেহেরবানি। আজকে 2-3 দিন পরে আইলাম লাইভে, যে আমি হয়তো সোমবারে অপারেশন আপনারারে কইছিলাম, কিন্তু অপারেশন অইছে না বিধায় আর আমি আপনারারে কিছু কইতাম পারছি না। তো কিছু সময় আগে আমি রেস্ট রুম থাকি আমার কেবিনো আইলাম, এখন থাকি আধা ঘন্টা আগে। তো ভাবছিলাম শরীলর অনেক বেদনা আছে, ভাবছিলাম হয়তো আজকে লাইভ দিতাম না, তবে মনে মানের না যে আমার অনেক বন্ধু বান্ধব বিদেশ থাকি, সৌদি আরব থাকি বারবার কল দিরা আমার খবরটা জানার লাগি, তারার ভালোবাসার লাগি আমি এই কষ্ট করি লাইভো আইছি। আপনারা একটু শেয়ার করউক্কা, শেয়ার করি ভিডিওটা সবরে পাঠাই দেউক্কা। আর সুমি আপা হুনছি আপনে আজকে আইয়া গেছলা, সুমি চৌধুরী। আজকে আইয়া গেছইন হুনলাম। যাই হোক, আমার অনেক ভক্তবৃন্দ ইউটিউবো যারা আছইন, যারারে আমি চিনি না, সরাসরি দেখছি না, অনেকেউ আমার এই উসমানী মেডিকেল আইয়া দেখিয়া যাইরা। উসমানী মেডিকেলর 3 তলা 12 নম্বর ওয়ার্ড, 35 নম্বর কেবিন, কেবিন অনেকে দেখিয়া যাইরা। মাশাআল্লাহ, আল্লাহর শুকরিয়া যে মানুষ যে আমারে এত ভালা পায়, এত ভালোবাসে। প্রতিদিন সব ধরনের মানুষ আইরা, সাধারণ মানুষ থাকি লাগাইয়া মন্ত্রী লেভেল পর্যন্ত মানুষ, নেতা, ড্রাইভার, শ্রমিক, কৃষক, শিল্পী, সব ধরনের মানুষ ইনশাআল্লাহ করা যায়। এটা যাইরা। কমেন্টগুলা পড়তাম। জামরুল হোসেন হাই লেখছইন, ভাই দোয়া করবা। শিমুস লেখছইন, সুমি হ্যালো, সুমি আপারে মাতাইরা, মাতউক্কা, আপনারা মাতউক্কা, আমার লাগি দোয়া করউক্কা বেশি করে। আমরার হয়তো অতটুকু কষ্ট লাগে যে আমরা ইউটিউবো হয়তো নিয়মিত ভিডিও দিতাম পারলাম না। আমরার যে টার্গেটগুলা আছে, এই টার্গেটগুলা ইনশাল্লাহ আপনারা নিরাশ অইবা না। আমার লাগি দোয়া করবা, আমার চ্যানেলর লগে থাকবা। ইনশাল্লাহ আমি আপনারারে সুস্থ অইয়া এমন এমন ভিডিও দিমু যেটা আপনারা খুশি অই যাইবা, খুশি আনন্দ পাইবা। আমার অবস্থা এখন ভালা আছে। অপারেশন যেহেতু অইছে, কিছু সময় আগে আমি কেবিনো আইছি রেস্ট রুম থাকি। তো মোটামুটি আল্লাহর রহমতে ভালা আছে, দোয়া করবা। এমডি মাজাহিদ লেখছইন, দোয়া করি ভাই, আল্লাহ যেন তাড়াতাড়ি সুস্থ করে দেন। হ্যাঁ, দুবাই থাকি মাজাহিদ ভাই, দোয়া করউক্কা, ইনশাআল্লাহ আমি আবার সুস্থ অওয়ার পরে আপনারারে আরও কিছু ব্যতিক্রমী প্রোগ্রাম দিমু, এটা আপনারা দেখে খুবই ভালো লাগবে। আমার যে প্রোগ্রামগুলো আছে, ইতিহাস জানুন, আপনারা জানেন যে আমরা গতকালকে একটা ভিডিও দিছি, আটগ্রামর ইতিহাস, নামকরণ কিলা হইল। এই প্রোগ্রামটা কিন্তু বাংলাদেশর কেউ এখন করছইন না, এটা মাত্র সিলেটের ম্যাগাজিন টিভি থাকি আমি আমিন হোসেন সাগরও করি। আর এটা আপনারা মনে রাখুন যেন এই প্রোগ্রামটা কিন্তু একমাত্র আমরাও এই প্রোগ্রামর উদ্যোক্তা এবং অধিকারী। আমরাও বিভিন্ন মাজারে, বিভিন্ন বাজারহাট, বিভিন্ন এলাকা, গ্রামর ইতিহাস তুলে ধরতাম। যে জায়গাটা অনেক অনেক মানুষ, যেমন আমি মনে হয় আমার গ্রামর ইতিহাস আমি হয়তো জিকাইছি, বুঝছি, জানছি যে আমার গ্রামর নাম এটা কেনে, কিন্তু আমার গ্রামর অনেক যুবক আছে, অনেক বয়স্ক মানুষ আছে, জানে না আমার গ্রামর নামকরণ কিলা হইল, ইতিহাস কিতা। এগুলা প্রত্যেকটা এলাকার প্রত্যেকটা বাজারে কেউ জানতে চেষ্টা করে না, কিন্তু আমরা যখন এই ভিডিওগুলো বানাইয়া দেই, তখন তারা এই ইতিহাসগুলো জানইন, অনেক যুবকরাও খুশি হইন এবং ধন্যবাদ দেন যে, "ভাই, আপনার মাধ্যমে আমরা নিজের এলাকার ইতিহাস জানি না, এটা মাইন্ডও কোনো সময় আইছে না, কিন্তু আপনি করার পরে মাইন্ডও আইছে এবং জানলাম।" তো কিছু কিছু ইতিহাস, পরিপূর্ণ ইতিহাস দিতাম পারি, আর কিছু কিছু পরিপূর্ণ ইতিহাস দেওয়া যায় না। যতটুকু পারি, সম্ভব হয়, অতটুকু আমরা দেই। আপনারা দেখো, আমরার চ্যানেলও ইতিহাস জানুন নামে একটা অনুষ্ঠান আছে। ওমান আহমেদ লেখছে, ওমান আহমেদ কিতা দিছইন, এটা আসলে বুঝি আর না, এটা চিহ্ন কিন্তু কম বুঝি। জামরুল হোসাইন ভাই, কেমন দিন লাগবে? ভাই, তো 1.5-2 মাস তো যাইব কি। তারপরেও চেষ্টা করবো, যদি দেখা যায় আতর অবস্থা ভালা আছে, আর নিজের লগে থাকিয়া প্রতিনিধি অকল লইয়া গিয়া ইনশাল্লাহ করার চেষ্টা করবো। কারণ আমারও তো ভালা লাগে না, করার ভিডিও না দিয়া আমিও শান্তি পাইলাম না। আপনারা দোয়া করবা মন থাকি, যাতে খুব তাড়াতাড়ি আপনারারে ভিডিও দিতাম পারি আমি। আর আপনারার পছন্দর জায়গা, পছন্দর এলাকা, বিভিন্ন বাজার, আপনারার মানুষ কিবা বাজার এলাকা, একটা এলাকা থাকি আমরা যাই গিয়া এলাকার নাম। এখন মোটামুটি সুস্থ হয়েছেন নি ভাই? হ্যাঁ, আলী হাসান ভাই, আজকে তো অপারেশন হইল, আল্লাহর রহমতে এখন থাকি সুস্থ হওয়ার পথে। আপনারা দোয়া করবা। আজকে তো অপারেশন হইল, আধা ঘন্টা আগে আমি কেবিনো আইছি রেস্ট রুম থাকি, সকাল 8টার সময়। দোয়া করবা। তুফাইল আহমদ, কত নং কেবিন? হেলাল ভাই, আমি হইলাম কি, তিনতাল 15 নম্বর ওয়ার্ড, 35 নম্বর কেবিন। 35 নম্বর কেবিন, তিনতলা 15 নম্বর ওয়ার্ড, সিলেট এমএজি ওসমানী মেডিকেল। মুজাহিদ লেখছেন, "ভাই, আমি আপনার নাটক সব সময় দেখি, আমার বাড়ি সুনামগঞ্জ।" ধন্যবাদ মুজাহিদ ভাই। আমি আসলে নাটক আগে করছি, 2004 সাল থাকি বহুত নাটক বানাইছি। আপনারা দেখছেন, বাংলাদেশ টেলিভিশনেও নাটক করছি এবং বেসরকারি আরও কয়েকটা চ্যানেলও করছি। আর বিগত 11-12 সাল থাকি আমি নাটক খুবই কম, খুবই কম। কারণ হইল কি, এই সময় সাংবাদিকতাত যোগ দেওয়ার পরে বেশ কিছুদিন আমি নাটক ছাড়ি দিছি, নাটক করি না। ইদানিং বন্ধু বান্ধব আবার ধরিয়া নেয়। আমার প্রায় 40 থেকে 50টা নাটক সিডি বাজারও আছিল। আপনারা অনেকে দেখছেন যে খানবাড়ি, ফুটির উপরে জাউয়া, মুরগি চুর, আড়াই ভাই, চাচা ফাঁসি গেছেন, প্রেমের পাগল, এই ধরনের নাটক এখনো আপনারা পাইবা ইউটিউব। সে সময় তো ইউটিউবের যুগ আছিল না, তারপরে কিছু কিছু নাটক ইউটিউবও আছে, যেমন খানবাড়ি সার্চ করলে ইউটিউবও পাইবা, মুরগি চুর সার্চ করলে ইউটিউবও পাইবা, এরপরে চাচা ফাঁসি গেছেন, ওটা কিছু নাটক পাইবা, সব পাইতা না, ইউটিউবে পাইবা। ইদানিং আমরা নতুন চ্যানেল যেটা আছে সাগর নিউজ, আপনারা সাবস্ক্রাইব করি রাখবা। আমরা সাগর নিউজও আমরা নাটক বানাইয়া দিমু, আপনারা সবসময় আপনারা নাটক পাইবা। সাগর নিউজ চ্যানেল আপনারা যারা সাবস্ক্রাইব করছেন না, আমরা সাগর লেখিয়া, নিউজ লেখিয়া সাবস্ক্রাইব করে দিবা। কাউসার আহমদ হোসেন ভাই ভালা নি? আমি কাউসার ভালা। হ্যাঁ কাউসার, তুমি ভালা আছো নি? তোমার নাটকর অবস্থা কিতা? নাটক কদিন শুটিং করে? যাই হোক, অনেকে আমি অসুস্থ হওয়ার পরে অনেকেও আশ্বাস দিয়েছেন যে আমরা চ্যানেল তো নাটক দিবা, এই নাটক চাই আপনারা মন দিয়ে দেখো। ইউনুস লং কাউসার ভাই, হ্যালো, কাউসার জামাত এইরা। তো অপারেশন অইছে। বিয়াত অবশ্য মোটামুটি খালবা অকল গেছি বিয়াত, কমার পর থাকি। তবে বাড়ি খাওয়ার লাগি কিছু বেদনা আছে, তো এখনো পুরা শক্তি পাইরাম না। আপনারা দোয়া করবা যাতে আল্লাহ তাআলা সুস্থ করিয়া দেইন। মহান আল্লাহ রাব্বুল আলামিনের কাছে প্রার্থনা আমিও করি, আপনারা করউক্কা। আর আমরা সামনের জিন্দেগিটা যেন সুন্দরভাবে কাটাইতাম পারি। মহান আল্লাহ রাব্বুল আলামিন এবং আমাদের প্রিয় নবী হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম উম্মত হিসাবে তাদের দিক নির্দেশনা যেন চলতাম পারি। সাগর ভাই, কি হয়েছে? হ্যাঁ, একজন ভাই জিজ্ঞাসা, সাগর ভাই কি হয়েছে? এনে তো জানেন না মনে হয়। মুসা মিয়া, সাগর ভাই কি হয়েছে তোমার? আমি তো মুসা ভাই অ্যাক্সিডেন্ট করি দিয়েছিলাম আজকে প্রায় 13 দিন। সিলেট এমএজি উসমানী মেডিকেলও আছি এবং আজকে অপারেশন হইব। হাতর মাঝে হাত ভাঙি গেছে। তো এর লাগি আমি আমার সকল বন্ধু বান্ধবরে কই, যারা আমার প্রিয় বন্ধু বান্ধব, তারার কাছে আমার একটা দাবি থাকতে পারে না? আপনারার কাছে একটাউ দাবি যে আমার এই ভিডিওটা শেয়ার করবা সবাই। আমার ছোট্ট দাবিটা আপনারা রাখবা, আমি বলে কইলাম, যাতে আমার সকল বন্ধু বান্ধব জানইন যে আমি আসলে অসুস্থ, আমি চ্যানেলও ঠিকমতো টাইম দিতাম পারলাম না, সুস্থ হইয়া আবার ফিরে আইব। তো ওই যে আমার মুসা ভাই লেখছইন কিতা হইছে, কেউ যদি জানরা না, অত ভিডিও দেখছইন না বা শেয়ার হইলে তাড়াতাড়ি পাইলা না। তো সব বন্ধু বান্ধবর কাছে অনুরোধ করি আর যে আপনারা শেয়ার করউক্কা আর লগে থাকউক্কা। এই ভিডিওটা লাইক দিলে অটাও শেয়ার করউক্কা আপনারা। আপনারা শেয়ার করলে হয়তো আমার বন্ধু তারা দেখবা এবং আমার লাগি দোয়া করবা। আর আল্লাহ তাআলা হয়তো কেউ না কেউ দোয়া কবুল করবা। আল্লাহ তাআলা হয়তো কেউ দয়া করে সব করতে পারেন তাড়াতাড়ি আমার। যাই হোক, অবশেষে মহান আল্লাহ রাব্বুল আলামিনের শুকরিয়া আদায় করি যে এত বড় একটা দুর্ঘটনা থাকি আল্লাহ যে বাঁচাইয়া আনছেন। হয়তো আমার মার দোয়া, আমার বাবার দোয়া আছে, হয়তো আমার হয়তো চলার পথে একটা কোনো মানুষের উপকার করছি, হয়তো তার কোনো দোয়া আছে। আল্লাহ হয়তো আল্লাহ আমার সুস্থ রাখছেন। জুবাইর হাসান, আপনার কিতা কি হইছে? আমার বাসা খালি, হ্যাঁ। মুসা ভাই খালি বাসা, এটা ঠান্ডা তো আমরা এলাকার মানুষ। ভাই, বেশি কথা বলবেন না এখন, এখন আপনার রেস্ট। অবশ্যই বেশি কথা কইতাম না, কারণ আপনারার লাগি একটা ভিডিও দিয়া আপনারা ঘুমাই ঘুমাই রেস্ট করে নেবেন। আপনারা দোয়া করবা। My Allah, my brother, ইনশাআল্লাহ। Thank you ভাই, thank you. আপনারা দোয়া করবেন। অবশ্যই, অবশ্যই। হ্যাঁ, আমাকে, মানে, তাহলে আমি সময় থাকলে দিতে যাবো। আপনারা দোয়া করবো আর কি। জামরুল হুসাইন ভাই, ঘুমাই যাও। হ্যাঁ ভাই, ঘুমাই যাও। তখন করছে সারাদিন আমি অজ্ঞান অবস্থায় ঘুমো আছি। এইমাত্র ঘুম ভাঙ্গার পরে তারা আধা ঘন্টা আগে আনিয়ে দিছে। হ্যাঁ, যার কারণে একটু সময় লাগবো ঘুমাইতে। ও ফাঁকা দিয়ে হয়তো আজকে চাইছিলাম না আপনারারে জানাইতাম, তারপরেও মনে মানে না যে আপনারা বন্ধু বান্ধবরে না জানাইয়া হয়তো আমার শান্তি পাইলাম না। অনেক ভাই বন্ধু প্রবাস থাকি ফোন দেয়, দেশ থাকি ফোন দিয়া খবর লইন, তারার কাছে কৃতজ্ঞতা। বিজয় আহমদ, দোয়া করি ভাই, তাড়াতাড়ি সুস্থ হয়ে তোমাদের মাঝে। হ্যাঁ, বিজয় ভাই, অবশ্যই দোয়া করবা। আর ইনশাআল্লাহ আপনারা প্রিয় চ্যানেল, সিলেটের ম্যাগাজিন, আপনারা এমন সুন্দর অনুষ্ঠান দিব, আশা করি আপনারা খুশি হইবেন। আমার প্রবাসী ভাই বন্ধু যারা আছে, তারা তো অবশ্যই খুশি হইবে এই প্রোগ্রামগুলো দেখি। আমার প্রবাসী ভাই বন্ধু অকলর লাগি নতুন নতুন কিছু প্রোগ্রাম আমার চিন্তা আছে করা, আল্লাহ করবো। Number, cabin number 35, তিনতলা, 12 নম্বর word, cabin number 35। 12 নম্বর word, cabin number 35। অনেক ভয় লাগছিল, হয়তো ভয়টা কাটিয়ে উঠতাম পারছি। তবে হয়তো জীবনে, হয়তো আল্লাহর হুকুম আমরা কই, কিন্তু নিজের ভুলে হয়তো দুর্ঘটনাটা ঘটছে। সাগর ভাই, আপনার হাতে খবর কি? কয়দিন লাগবে আশা করি? হাতে তো অপারেশন হয়েছে, মিনিমাম 1 মাস যাইব, 1 মাস যাইব। এর আগে তো কিছু কওয়া যাইতো না। আচ্ছা ভাই, ওকে। যাই হোক, আপনারা, আমি মোটরসাইকেলটা যেভাবে দুর্ঘটনা ঘটছে, এই বিষয়ে আরেকদিন আপনারা লাইভ দিব, আপনারা সতর্ক থাকার লাগি। একটা ভুল হয়তো সারা জীবনের কান্না হইতে পারে একটা পরিবারের লাগি, একটা ভুল হয়তো একটা মানুষের জীবন নষ্ট করতে পারে সারা জীবনের লাগি। আমি যে ভুলটা করছি, এটা হয়তো আমি না বুঝিয়া করে লিছি। জীবনে হয়তো শ্রেষ্ঠ ভুল আমার একটা ভুল। কোনো সময় কোনো কিছু ভুল করার চেষ্টা করি না, চেষ্টা করি যাতে ভুল না করি। তারপরেও তো ভুল হয় মানুষ হিসাবে। এই দিনের ভুলটাও আমি আপনারার কাছে বিবরণ করি, এই ধরনের ভুল যাতে আপনারা করতা না। মোটরসাইকেল ড্রাইভটা অবশ্য আমি করছিলাম না, ড্রাইভটা আমার ফ্রেন্ডে করছিলা, হয়তো এই কারণটা কইমু কেনে করলা। সাগর ভাই, কিতা খবর, কিছু কইছেন? মাশাআল্লাহ, আজকে একটু আনন্দ লাগের, যেহেতু অপারেশনটা হয়ে গেছে, এখন কমার পথে থাকবো। এই 12 দিন তো অপারেশন হইছে না, শুধুমাত্র আতর যেটা ঘা আছিল, সিলাই আছিল, যে টানার ফাঁকে আছলাম। আজকে মূল অপারেশন হইল। মূল অপারেশন হওয়ার পর থাকি আস্তে আস্তে হয়তো আতটা কমা শুরু হইল। এখন থাকি হয়তো সবাই এগুলো আত কমার। তারপরে যেন আমার ভাই বন্ধুর কাছে দাবি আমার যে আমার ওই ভিডিওটা আপনারা বেশি করে শেয়ার করবা, যাতে আমার সকল বন্ধু বান্ধব জানো যে আমি অসুস্থ আছি এবং দোয়া করুন। হাসান ভাই, তাড়াতাড়ি ভালা হইয়া যাক আমাদের। ব্যাপার দোয়া করুন যেন, অবশ্যই আপনারার দোয়া আছে বিধায় হয়তো আল্লাহ তাআলা এই পর্যন্ত রাখছেন। এগুলোর যে দুর্ঘটনাটা ঘটছে, অনেক বড় ঘটনা ঘটছে। তবে হয়তো বা যেটা ঘটছে, এটা আমার ভুলের কারণে। আমি হয়তো ড্রাইভো থাকলে এটা হইতো না, কিন্তু অন্য একটা ফ্রেন্ডে ড্রাইভো দেওয়ায় হয়তো এই বিষয়টা হইছে, যে মানুষটা রাফ গাড়ি দৌড়ায়। তারপরেও আল্লাহর হুকুম, হয়তো একটা উছিলায় একটা কিছু হইতো। আল্লাহর শুকরিয়া জানাই যে আল্লাহ তাআলা এই পর্যন্ত সুস্থ রাখছে। মহান আল্লাহ রাব্বুল আলামিন ভালো মন্দ সব বুঝেন, ওনারও সৃষ্টি আমরা। আপনারা দোয়া করবা আমার লাগি বেশি বেশি করে। জামরুল খান, ডিনার হইছে ব্রাদার? নরম খাবার খাইছি। তারা কইছেন প্রথমে নরম খাবার খাওয়ার লাগি। খিচুড়ি খাইছি। পরে দেখি আরো একটা খাওয়ার সম্ভাবনা আছে। খাওয়া যায়। রাহাত আহমেদ আছেন, আর কত দিন থাকবায় ভাই? না, হসপিটাল আর সম্ভবত রবিবার পর্যন্ত হয়তো থাকা পড়তে পারে। কালকে তো বৃহস্পতিবার, আজকে অপারেশন হয়েছে, কালকে তো প্রশ্ন উঠে না দেওয়ার। হয়তো রবিবার সোমবারে হয়তো বাড়ি ফিরতাম আশা করা যায়। এরপরে হয়তো 15 দিন বা 21 দিন পরে হয়তো আমার এই ব্যান্ডেজটা খুলিয়া তারা চেক আপ করবা। সম্ভব 1 মাস 1.5 মাস যাইব আর। ভাত আছে। আচ্ছা, আচ্ছা, ভাত একটা লিয়া নরম করে দিলাম। দুলাল, দুলাল লেখা, আপনি শেষ লাইভ আমি দেখেছি, ফুলতলি গিয়েছিলেন। হ্যাঁ, হ্যাঁ ভাই, ফুলতলি সার কিবলার বাড়িতে গেছিলাম এবং সার কিবলার বাড়ি থাকি লাইভ করছিলাম, আপনারা দেখাইতাম। আমার টার্গেট আছে এই ধরনের বড় বড় আলেম উলামার বাড়ি, আলেম উলামার মাদ্রাসা, এটা আমি চিন্তা ভাবনা শুরু করছি যে এখন থাকি বেশিরভাগ এই ধরনের আলেম উলামা পরিচিত অবস্থান বা আলেম উলামার সন্ধান আপনারারে ক্লিয়ার দিমু। এবং আরও কিছু প্রোগ্রাম আমার মাথাত আছে যেগুলা আমি সুস্থ হওয়ার পরে আপনারা পাইবা ইনশাআল্লাহ। ইনশাআল্লাহ দোয়া করবা। রাহাত আহমদ ভাই লেখছেন, ইনশাআল্লাহ, আল্লাহ বালা অই যিবেন, দোয়া আছে ইনশাআল্লাহ। আমার সকল বন্ধু বান্ধব প্রবাসী ভাই বন্ধু যারা আছেন, তারা তো আর সবসময় ফোন দিরা, দোয়া কররা। অনেকে আমারে কইছেন যে আমেরিকা মসজিদো আমার বন্ধু অকলে দোয়া করাইছেন আমেরিকাত এবং লন্ডন বা বিভিন্ন দেশ থাকি। এই কথাগুলা হুনি অনেক শান্তি লাগে যে আমি কিছুটা অইলেও মানুষর আন্তরিকতা বা ভালোবাসা অর্জন করতাম পারছি। এর চাইতে বড় আর কিতা আছে? অনেকে আশ্বাস দিছেন বিভিন্নভাবে, ভাই, আর্থিকভাবে যদি সহযোগিতা লাগে করমু, ওলা করমু, ওলা করমু। এর চাইতে বড় পাওয়ার কিছু নেই। আনাটা অবশ্যই দরকার, লাগের না। তারপরেও কোনো কোনো বন্ধু বান্ধব আছেন যে মানুষ পাঠাইছেন, বিভিন্ন পাঠাইয়া হয়তো বিভিন্ন সাহায্যর হাত বাড়াইয়া দিছেন। আমি এর গেছে মানে চিরকৃতজ্ঞ যে আপনারার এত ভালোবাসা, এত প্রেম, এত মহাব্বত, আমি চিন্তাও করতাম পারি না। আমার আমেরিকান এক শুয়েব ভাই প্রতিদিন ফোন দেন এবং তান ভাগনারে আমার গেছে পাঠাইছেন দেখিয়া যাওয়ার লাগি। এর চাইতে বড় পাওয়ার কিতা আছে কইতে চাই? America, London, Canada, Dubai, France, Saudi আরব, কাতার, Bahrain, Spain, Italy, অনেক বন্ধু বান্ধব প্রতিদিনও ফোন দিরা, নম্বর ফোন দিয়া কইরা, ভাই, সাহায্য কিলা করতাম। তো সবার গেছে শুকরিয়া জানাই যে আপনারা একটা কথা যে আপনারা যে আমার লাগি দোয়া কররা, সাহায্যর কথা কইরা, অবশ্যই লাগলে আমি কইমু, কিন্তু এখন পর্যন্ত আল্লাহর রহমতে লাগছে না যে আপনারারে কইরাম, আপনারা মনে কষ্ট নিন না জানি। অবশ্যই আপনারার অন্তরের যে ভালোবাসাটা আছে, আন্তরিকতা যেটা আছে, মায়া যেটা আছে, ও মায়াটাও আসলে সবচেয়ে বড় জিনিস, আর কিছু নাই। আপনারা যে প্রেম বা অন্তরঙ্গ বা ওই ভালোবাসা মায়াটা দেখাইরা, একজন অসুস্থ মানুষর বারবার খবর নিরা, এর চাইতে বড় পাওয়া মানুষর আর কিছু থাকে না দুনিয়াতে। এরপরে দেশর যে বন্ধু বান্ধব আছে, অনেক বন্ধু বান্ধব ইউটিউবার আমি চিনি না, তারা আইয়া আমার দেখিয়া যাইরা, এই যে cabin number, ward number কইয়া দেওয়ার পরে তারা অটোমেটিকলি তারা নিজে নিজে আইয়া দেখিয়া যাইরা, বারবার আইরা, বিভিন্ন মহিলাও, অনেক মেয়েরাও আইছইন, ইউটিউবর ভক্ত যারা দেখা, তারারে আমি চিনি না। এরপরে আমার বন্ধু বান্ধব যারা আছইন, সব আইছইন, রাজনীতিবিদ আইছইন, সব ধরনের মানুষও আইরা ইনশাআল্লাহ। এই ভালোবাসাটুকু আসলে সবচেয়ে বড় পাওয়া। আর চাইতে বড় পাওয়ার তো আর টুকু অব্যাহত রাখলাম। যাই হোক, দোয়া করবা। হয়তো আল্লাহ তাআলা আমার বাচ্চা কাচ্চার লাগি হয়তো আমারে বাঁচিয়া রাখছে। ঠিক আছে, আজকে আপনারারে অনেক কষ্ট দিলাম, আপনারা কষ্ট করি লাইভ দেখলা। আপনারা যদি প্রশ্ন থাকে করতা পারেন, আর রাখি দিই। আর আপনারা আমরার সিলেটর ম্যাগাজিন চ্যানেলর ভিডিওগুলা আপনারা সবরে পাঠাইয়া দিবা, অনুরোধ রইল। আর এই ভিডিওটা বেশি করে শেয়ার করবা। ইয়াসিন আহমেদ কবির ভাই, কিছু আরাম অইছে নি? আলহামদুলিল্লাহ, আল্লাহর রহমতে বেশ আরামে আছি ইনশাআল্লাহ। আপনারা দোয়া করবা ভাই, ইয়াসিন ভাই। আর ইয়াসিন ভাই সহ যারা আছইন লাইনো, সবর কাছে অনুরোধ, এই ভিডিওটা বেশি করে শেয়ার করবা। আর আমরার চ্যানেলটা সাবস্ক্রাইব করবা। আর আমরার চ্যানেলর ভিডিওগুলা একটু লাড়াচাড়া করবা সব, নতুন পুরাতন সব ভিডিওগুলা। রাখি দেই ভাই অকল, বন্ধু অকল। এখন একটু কিছু খাই, একটু আগে খিচুড়ি খাইছিলাম, সারাদিন আমাদের কিছু খাইছি না, পেট ভরছে না কিছু, খাওয়ার চেষ্টা করি। এই কিতা করা যায়। আপনারা দোয়া করবা, আমরা সব লাগি, আমরাও দোয়া করবো, আপনারা ভালা থাকা। প্রবাসী ভাই বন্ধু যারা আছে, সবার কাছে দোয়া প্রার্থী। আমার মক্কা থাকি অনেক ভাই মক্কা শরীফও আছেন, আল্লাহর পবিত্র মাটিতে আছেন এবং সৌদি আরব আছেন। আমার ভাই অনেক দোয়া কররা আমার লাগি, অনেক দোয়া কররা, অনেক ফোন, অনেক ফোনও মাতরা। এবং আমার রফিক ভাই, বিশ্বনাথর রফিক ভাই দেশো আইরা 17 তারিখ। তাইনও আমারে ফোন দিছেন আজকে যে, "ভাই, আশা করছিলাম আপনে আমার প্রোগ্রামো থাকবা, আপনার মাধ্যমে আমার বন্ধু বান্ধব প্রোগ্রামটা দেখবা। আলহামদুলিল্লাহ, আল্লাহ সবাই বেশ আছে, আমিন। তো আমার রফিক ভাইও আইরা 17 তারিখ, একজন খুবই প্রিয় মানুষ, ভালো মানুষ। আর রফিক ভাই এর আগেও আমারে ফোন দিছিলা যে তাইন এয়ারপোর্ট থাকি রিসিভ করিয়া আমার ইত্যাদি লাইভ, আমার এই channel live TV live দেওয়া হারি লাগে। কিন্তু 17 তারিখ যেহেতু আইরা, জানি না কতটুকু পারমু করতাম। হয়তো আজকে ফোন দিয়েছেন, দুঃখ প্রকাশ করছেন, তো কইছেন ভাই যদি সম্ভব হয় একটু আইয়া চেষ্টা করবো, আপনারা দোয়া করইন জানি, দেখি আল্লাহ তাআলা আমারে কিতা করইন। অনেক প্রবাসী ভাই বন্ধু দেশো আইলে যোগাযোগ করইন, তারা ভিডিও বা লাইভ করার লাগি দেশো আইছে। তো আমার তো বেশিরভাগ প্রবাসী ভাই বন্ধু ভালা লাগে আমার টান, তারা লিয়ে আমি সব কিছু করি, গ্রাম অঞ্চল, হাট বাজার, মাঠঘাট, গ্রামের ঘর বাড়ি, কৃষি খামার, হাওর অঞ্চল, এটা আমার প্রবাসী ভাই বন্ধু ভালা লাগে, আমি এগুলা করি সব সময়। আপনারা দেখছেন যে আমার এই চ্যানেলটা সিলেটের মাঝে একদম ব্যতিক্রমী চ্যানেল, আর অন্য চ্যানেল এগুলো নাই। সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ নিয়ে আমরা আপনার কাছে ইনশাআল্লাহ আমি চেষ্টা করিয়া যাইরাম আগামীতে আরও ভালা করার লাগি। আপনারা দোয়া করউক্কা, সুস্থ হয়ে গেলে আরও ভালা করি পামু। তো ভালা থাকউক্কা, মাতলাম প্রায় 26 মিনিট। যদি সম্ভব হয় আগামীকালকে অবস্থা পরিস্থিতি যদি আপনারা জানতে চান, কমেন্ট করবা, আমি জানাইমু ইনশাআল্লাহ। শাহাদাত খান লেখছেন, আপনার জন্য দোয়া রইল। Thank you খান ভাই, দোয়া করার লাগি, দোয়া করবা ইনশাআল্লাহ। ইনশাআল্লাহ দোয়া করবা, আল্লাহ তাআলা সুস্থ করে তাড়াতাড়ি। স্যার, ভালা থাকইন যেন আপনারা। রাখি দেই। ভাই সাহেব, রাখি দেই। আপনারা তো ফিরে যাইতে মন চায় না, কিন্তু আপনারা অনুমতি দিলে রাখি দিতাম। কমেন্ট করউক্কা। ইউকে থাকি খান ভাই গেছেন, ধন্যবাদ খান ভাই, দোয়া করবা আর ভালা থাকো। আর একটা বিষয়, যারা যারা ফোন দেইন, আমরা যদি 12টার পর থাকি, রাইত 11টার ভিতরে ফোন দেইন, জানি ভাই ওটা। রাইত দিনও 12টা থাকি রাইত 11টার ভিতরে ফোন দেইন। কারণ এরপরে রাইত 1টা, 1:30টা, 2টার সময় ফোন দিলে ফোন ধরা যায় না, ঘুমও ডিস্টার্ব, অসুস্থ মানুষ, ঘুম ভাঙিলে ঘুম লাগে না। এই বিষয়টা মাথাত রাখবা আমার প্রবাসী ভাই বন্ধু যারা আছে। দিনও হয়তো 11টা থাকি রাইত 11টার মধ্যে দিলে চলবো। দিনে 11টা থাকি দিলে রাইত 11টা পর্যন্ত। এর ভিতরে ফোন দিলে অবশ্যই পাইবা আমার। তো ঠিক আছে, চলার পথে ভুল ভ্রান্তি অনেক হইতে পারে, আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর আমার লাগি দোয়া করবা। আর আমি দোয়া প্রার্থী আপনারার গেছে, মহান আল্লাহ রাব্বুল আলামিন। আর আপনারার লাগি দোয়া করি, আপনারা দেশ বিদেশে যেখানে যে অবস্থায় আছেন, আল্লাহ তাআলা সবসময় নিরাপদে এবং ভালা জায়গাত রাখউক্কা, দুর্ঘটনা থাকি বাঁচাইয়া রাখউক্কা। আর সবসময় আপনারা নিজেরার প্রতি খেয়াল করি চলবা। আর সবসময় নিজের ভুল থাকি বাঁচিয়া থাকার চেষ্টা করবা। তো এখন রাখি দিলাম, আপনারা সবাই ভালা থাকবা, দোয়া করবা আমার লাগি। আর ভিডিওটা বেশি করি শেয়ার করবা, যাতে আপনারা বেশি করি শেয়ার করবা, যাতে আমার সকল বন্ধু বান্ধব জানতে পারেন যে আমি অসুস্থ। রাখি দেই ভাই, এই যে আতর অবস্থা, এই যে আতর অবস্থা। সবাইরে ধন্যবাদ সঙ্গ দেওয়ার লাগি, লাইভে থাকার লাগি। দাবি হইলে দোয়া করবা আমার লাগি, ভিডিওটা শেয়ার করবা। আল্লাহ হাফেজ।